주호가 먹이고 있어? 냠냠냠냠 먹이고 있어? 오도독 오도독 씹어 먹었어 오도독 오도독 씹어 먹었어 맞어 바람쥐가 오도독 오도독 씹어 먹었지? 냠냠냠 맛있대 바람쥐가 주호야 고마워 너무 맛있어 그랬어 냠냠냠냠냠냠 맛있대 주호가 너도 밤나무 열매 준 거 너무 맛있어 어? 주호 뭐했어? 뽀뽀했어 다람쥐한테 뽀뽀했어? 다람쥐가 너무 귀여워서 냠냠냠냠냠냠냠 냠냠냠냠냠 다람쥐가 다람쥐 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 우리 어운동산에서도 다람쥐 친구 봤지? 어운동산에서 뭐 봤지? 청소면 보고싶어? 청소면 보고싶어? 청소면 보러가자 오늘 있는지 모르겠다 운동산 가보자 다음으로 일찍 ɔː